누가복음 11장 5절에서 13절인데요. 13절 한 절만 읽을게요. ルカの福音書11章5節から13節ですけれども、13節1節だけお読みします。してみると、あなた方も悪いものではあっても、自分の子供には良いものを与えることを知っているのです。とすれば、なおのこと、天の父が求める人たちにどうして聖霊をくださらないことがありましょう。アーメン。아홉 번째 만남은 기도는 영적인 과학이다. 9回目の出会いは祈りは霊的な科学です。누가복음 11장 5절에서 13절이고요. ルカの福音書11章5節から13節であり、 그리고 누가복음 18장 1절에서 8절입니다. またルカの福音書18章1節から8節です。 제가 한 절만 읽었지만 여러분들이 말씀 운동할 때는 두 부분을 다 찾아서 읽으시기 바랍니다. 私は一節だけ読んだんですけれども、皆さん御言葉運動されるときにはこの2つの聖書の箇所を全部読んでみてください。 복음편지 아홉 번째 만남은 우리가 이렇게 복음편지에 실은 결론입니다. この福音の手紙9回目の出会いというのはこの福音の手紙の結論です。 기도는 신앙생활의 결론 아닙니까? 祈りというのは信仰生活の結論ではないでしょうか。 그래서 우리가 기도가 안 된다, 많은 것을 놓치고 있는 거고요. ですから私が祈れていないということはたくさんのことを流してしまっていることがあります。 기도 내용을 보면 우리가 신앙생활을 알 수 있거든요. また私たちが祈りの内容を見てみますとどのような信仰生活をしているかわかります。 그래서 우리가 이렇게 저도 옛날에 기도 잘 몰랐거든요. ですから私は昔は祈りに対してよくわかりませんでした。 기도가 영적인 과학이라는 얘기는 이렇게 눈에 안 보이는데 보이는 과학이라는 얘기 아닙니까? 祈りは霊的な科学というのは目では見えないんですけれども、現れることは科学ではないでしょうか。 제가 옛날에 이제 한 15년, 6년 전에 예수를 믿었는데요. 私は15、6年前にイエス様を信じましたが、 그전에는 교회 다녔습니다. その前にも教会に通っていました。 집안이 다 교회 다녀서요. 私の家庭はすべて教会に通っていたためにです。 근데 이제 교회 다니는 게 죽기보다 싫은 거예요. しかし、教会に通うのが死ぬよりもっと嫌でした。 아무 재미도 없고요. 何も面白くないですし、 가서 내내 졸다가 이렇게 오고 그랬거든요. ですからいつも教会に行って、そして寝てから戻ってきました。 그러다 어느 날 집안에 막 여러 가지 문제들이 다 왔어요. しかし、ある日家庭の中にあらゆる問題が起こってしまいました。 우리 시어머니 권사셨는데요. 이렇게 암 말기로 이렇게 병원에 입원하게 됐어요. 私のお父さん方の母は、そのような、もともと看守だったんですけれども、しかし、癌の末期となってしまい、病院に入院してしまいました。 제가 이제 간호사니까 옆에서 이제 간호를 하지 않았습니까? 私は看護婦だったために、横で看護をしていたではないでしょうか。 근데 우리 시어머니가 이제 검사하러 들어가고 제가 밖에 앉아 있었거든요. しかし、私のお母さんがそのような、検査を受けに行ったために、私は外で待っていました。 근데 눈을 감고 있는데 우리 시어머니 모습으로 누가 옆에 서 있어요. しかし目を閉じていたんですけれども、私のその母の姿で、横に立っている霊がいました。 제가 너무 놀라가지고 눈 떠보니까 없더라고요. 私はあまりにも驚いてしまい、目を開けた時にはもういませんでした。 또 눈 감고 있었는데 뭐가 또 우리 어머니 모습으로 또 서 있어요. また目を閉じていたんですけれど、私の母の姿で誰かが立っていました。 이상하다. 이게 뭘까? ですからおかしいな、これ誰なんだろうと。 세상의 과학 갖고 이해 안 되는 일들을 제가 이제 알게 된 거예요. この世の中の科学を通して理解することはできないことを私が知りました。 그러니까 이제 그러다가 제가 그때부터 뭔가 제가 불안하기 시작한 거예요. その時から私は何か不安を抱えるようになってしまいました。 이렇게 걸음을 걷는데 이 세상 사람 같지 않게 떠다니는 것 같더라고요. ですね、歩いていたんですけれども、この世の中の人には何かそのような感じがしまし 지금 た。 생각하니까 귀신 들린 거거든요. ですので考えてみたら、私は悪霊に取り憑かれていた状態だということで 근데 す。 우리 시어머니는 6개월밖에 못 산다고 이제 병원에서 판정이 났고요. そして私のそのお母さんは6ヶ月の命でそのように病院で言われましたし、 근데 이제 죽을 준비하고 계시고요. ですのでもう死を目前にされていました。 근데 그때 제가 병실에서 그렇게 시달리고 있는데요. 누가 이제 문을 열고 제 병실에 들어왔어요. 私は病室でそういうの悩んでいたんですけれども、ある方がその病室を扉を開けて入ってきました。 옛날에 교회 같이 다니던 이제 예원교회 지금 전도사인데요. 昔私と一緒に教会に通っていて、今イエオン教会伝道師なんですけれども、 그분이 들어와서 저한테 하는 얘기예요. 너 구원 받았냐? 이러는 거예요. その方が病室に入ってきて私に言ったの、あなた救われましたかと言われました。 저는 교회 한 번도 안 빠지고 다녔거든요. 그래서 구원 받은 줄 알았거든요. です私は今まで一度も教会を休まずに通ってたために私は救われていると
思っていました。 그랬더니 그 사람이 와서 그 이제 구원의 길에 대한 복음을 제게 영접 메시지를 했어요. しかしその方はこれ私に救いに対する受け入れのメッセージをしてくださいました。 저는 요한복음 1장 12절이 성경에 있는지 그때 처음 알았거든요. 私、ヨハネの福音書1章12節が聖書の中にあるということをその時初めて知りました。 그분이 예수가 그리스도라고 얘기하는데 내 안에서 뭐가 확 나가는 것 같아요. 뭐 거치는 것 같았어요. その方がイエスはキリストと言われたんですけど、私の中から何かが出ていく、そのような感じがしました。 그 그리스도가 믿어지는 거예요. その時からキリストを信じることができるようになりまし 그리고 た。 그리스도를 영접하지 않았습니까? またキリストを受け入れしたのではないでしょうか。 그때 제가 처음으로 기도했습니다. その時に私が初めて祈りました。 하나님 정말 살아계시다면 내가 이 예수가 그리스도라고 얘기하다가 할 수 있도록 내게 은혜를 달라고요. 神様、誠に生きておられるとしたら、イエスがキリストだということを私が伝えることができる恵みを与えくださいと。 그리고 이제 어머니는 병원에서 도저히 가망이 없다고 모셔가라서 모시고 집에 왔어요. ですので、もう病院では、もうお母さんはもう、病院ではどうすることもできないために、もう家に連れてきなさいと言われたために家に連れてきました。 신학원도 가고 싶은데 우리 어머니가 이제 못 일어나시잖아요. 伝道師学にも行きたかったんですけれども、私のお母さんが起き上がることもできませんでした。 근데 우리 어머니가 이제 새벽 예배를 갔대요. しかし私のお母さんが蒼天祈祷会に行かれたそうです。 근데 목사님 말씀하시는데 그 말씀이 확 믿어지더래요. 牧師先生が御言葉を言われたんですけれど、その御言葉が信じれたそうです。 아, 하나님이 나를 치유하시나 보다 우리 며느리 전도하라고 이런 마음이 들었대요. ああ、神様私を癒してくださるんだな、私の嫁が伝道することができるように、そのように思ったそうです。 그때부터 일어나가지고 우리 어머니가 살림을 하셨거든요. その時からお母さんは立ち上がり、そして家事をすることができま 그리고 した。 저는 쭉 계속 훈련을 받고 전도 합숙을 갔어요. そして私は続けて訓練を受けて、そして伝道合宿に来ました。 그 기도를 어떻게 할 줄 잘 모르겠는 거예요. しかし一体どのように祈ればいいかということは分かりません 분명히 でした。 하긴 하는데요. 確かに祈るには祈っていたんですけ 근데 ど、 그때 이제 유광수 목사님이 영적 문제가 뭐냐 해서 쓰라는 게 다 이렇게 숙제가 있었어요. その時にリーガンス牧師先生は霊的な問題について書きなさい。それは宿題がありました。 그때 제게 하나님이 이렇게 알게 하신 게 있었어요. その時に神様は私に立たせてくださった部分がありま 제가 した。 요한복음 14장 26절 27절에 갖고 하나님 앞에 물어봤거든요. 私、ヨハネの福音書14章を持って神様の前に聞いていました。 하나님이 알게 하시려는 답이 뭔지 말씀으로 달라고. 神様が分からせてくださる、その、答えを御言葉になってくださいと 그때 。 하나님이 제게 주신 말씀이 네가 받은 축복을 못 누리는 게 기도를 못 누리는 게 영적 문제 아니냐. 제가 이렇게 답을 주셨어요. その時神様は私にくださった祝福、その祝福を味わうことができないことが霊的な問題ないか、そのように神様は私に示してくださいまし 그래서 た。 그때 그 내가 받은 신자가 받은 축복 7가지 권세 6가지를 가지고 우리 가문에 다 질병 갖고 죽는 그거 갖고 기도했어요. その時から神様は私にくださった7つの信者の祝福と、また6つの権威を持って、私の家系にあるいろんな病気などいろんなことを置いて祈りました。 근데 한 일주일 됐나 봐요. それから1週間経ちました。 우리 시어머니가 싹 쓰러지더라고요. 私のお母さんが倒れてしまいました。 그래서 병원에 모셔갔어요. ですので病院に連れてきました。 그랬더니 그 귀신이 떠나가면서 암이 완전히 없어졌더라고요. その時に悪霊が離れていきながら完全に癌がなくなりました。 그 초음파 해보니까 아무 흔적이 없는 거예요. そして、いろいろ検査してみたんですけれども、何の跡形もなくなってしまいました。 기도는 영적인 과학입니다. です祈りというのは霊的な科学です。 무엇을 가지고 기도합니까? で、何を置いて祈るでしょうか。 우리가 실은 받은 축복을 가지고 기도하는 거거든요. 実際に私たちは受けた祝福を置いて祈るということです。 새 신자들에게 제일 중요한 게 기도를 가르치는 です 것입니다. 新しい信者の方々にとって一番重要なことは祈りを知るということです。 불신자가 기도하는데 왜 응답됩니까? 未信者が祈りになぜ答えられるでしょうか。 모든 종교는 기도문이 다 있지 않습니까? また、すべての宗教というのはすべて祈りの文があるではないでしょうか。 모든 종교에 뭡니까? 기도문도 있고 또 기도를 얼마나 열심히 합니까? すべての宗教は祈りの文もありますし、またどれほど熱心に祈っているでしょうか。 짐승에도 절하고 또 뭡니까? 돌에도 나무에도 절하지 않습니까? また動物を拝んだり、木や石を拝むではないでしょうか。 어떨 때는 종이나 그림, 사진에도 절을 하거든요. ある時には、写真などそのようなものにも拝んでいるではないでしょう 근데 か。 왜 응답이 됩니까? なぜ、しかし答えるでしょうか。 분명히 여기에 역사하는 귀신, 다른 영이 있다니까요. 確かにここに働いている悪霊、他の霊があるためにです。 고린도전서 10장 20절에 보니까 제사 지내는데 왜 이렇게 이상한 일들이 일어납니까? 第一コリント16章20節を見ますと、なぜ北条するんですけど、おかしなことは起こるでしょう 제사 か。 지낼 때 죽은 부모가 오는 게 아니라 죽은 부모의 흉내를 가지고 그 집안을 장악한 귀신이 집에 들어오는 것입니다. 北条するときに、先祖が来るわけではなく、先祖のふりをした悪霊が、その家系を掌握した悪霊が来るということです。 분명히 귀신이 살아있어서 응답을 하는데 어떻게 응답을 하십니까? 確かに悪霊は生きていて答えるんですけど、どのような答えを与えるでしょうか。 무조건 응답해요. 無条件答えてくださいます。 왜냐, 귀신은 자기를
뭡니까? 있는 거를 알리려고 무조건 응답해요. なぜかというと今、悪霊は存在していることを示そうと無条件何でも答えま 마태복음 す。 4장 1절에서 11절을 마귀가 줄 수 있어요. マタイの口4章1節から10節悪魔を与えることができます。 경제도 줄 수 있고요. 経済を与えることもできますし、 뭡니까? 지위도 줄 수 있고요. 知恵を与えることもできます。 세상 영광도 줄 수 있습니다. また、この中の映画も与えることができ 이것 ます。 가지고 영혼을 사로잡는 거거든요. しかし、このことをもって魂を捉えてしまいます。 그리고 세 번째로는 뭡니까? また3番目は何でしょうか。 하나님의 자녀는 기도하면 또 응답이 오잖아요. 神様の子供は祈っても答えくだないでしょうか。 하나님의 자녀는 예수 이름으로 기도할 때 세 가지로 응답이 와요. 神様の子供はイエス様の身によって祈るとき3つの答えが来ます。 그러니까 이 부분을 잘 알고 있어야 돼요. この部分はよく知っておらなければいけません。 첫 번째는 즉시 응답하는 게 있어요. 一番最初にはすぐに答えられる祈りの答えがあります。 즉시 하나님이 급할 때 즉시 응답하는 게 있고요. 神様は支給だった時にすぐ答えてくださる 또 答え 새 があります。 신자에게 응답할 때 주로 즉시 하는 것들이 있어요. また、新しい信者にはすぐに答えられることがあります。 그리고 무응답도 응답이에요. また、答えがない答えも答えであるということです。 어린아이가 칼 달라 그러면 안 주는 게 응답이잖아요. 幼い子供が、カッターをくださいと言ったら与えないことは答えではないでしょ 그리고 うか。 우리 이런 것을 구했는데 하나님은 다른 것, 더 좋은 것을 응답하십니다. また、私たちが求めるよりもっと良いものを持って神様は答えてくださいます。 그래서 우리가 끝까지 믿음을 가지고 기도하는 게 중요하죠. ですので私たちは最後まで信仰を持って祈るということは重要ではないで 그리고 しょうか。 어떤 사람이 하나님의 응답을 받을 수 있으니까 자격입니다. また、どのような人は神様の答えを受けることができる資格があるでしょうか。 누가 응답받을 자격이 있습니까? 一体誰を答えられる資格があるでしょうか。 하나님의 자녀 예수 그리스도를 영접한 자가 하나님의 기도 응답을 받을 수 있습니다. 神様の子供イエス・キリストを受け入れした者が神様の答えを受けることができる資格があります。 그리고 예수 이름으로 기도하는 것입니다. また、イエスの皆によって祈ることです。 그리고 우리가 자신의 죄를 회개함으로 받을 수 있다 그랬는데요. また、私たちは罪を悔い改めることによって答えられることができます。 여기서 말하는 건 자범죄 얘기하는 거죠. この罪というのは自犯罪に対して言っています。 이미 모든 죄 용서받았는데요. もうすでに全ての罪は許されていますが、 우리가 육신이 연약해서 짓는 죄 있지 않습니까? 私たちは肉体が弱いために犯してしまう罪があり 우리가 ます。 자백만 하면 하나님은 분명히 다 용서해 주신다 그랬어요. しかし私たちは告白するとき神様は必ず全て許してくださると言われ 그래서 ています。 하나님이 내 안에 계신 걸 믿고 믿음으로 기도하면 됩니다. そして神様は共にあられることを信じ、信仰によって祈ればいいということ 우리가 です。 성경을 봤지만 누가복음 11장 5절 12절에도 보면 우리 끝까지 믿음을 가지고 기도하면 돼요. また、聖書は見なかったんですが、ルカの9章11章5節から11節、最後まで信仰を持って祈ったときに答えられま 왜냐하면 す。 믿음의 기도는 분명히 이렇게 믿음으로 결과가 나타나거든요. なぜか信仰の祈りというのは確かに信仰の結果が現れるためにで 그래서 す。 끝까지 인내하며 기도하는 자에게 응답하신다 그랬어요. また最後まで忍耐を持って祈る者に答えてくださる 그래서 と言われました。 끝까지 기도하는 게 중요해요. ですので最後まで祈るということが重要です。 분명히 응답하실 거니까요. 確かに答えてくださるために。 그러면 어떻게 응답을 올 수 있습니까? そして一体どのように答えが来るでしょうか。 제일 먼저 빌립보서 4장 6절 7절로 응답이 와줘요. 一番最初にピリピ4章6節から7節で答えが来ます。 너희 마음과 생각을 지키시라 그랬어요. あなたの考えと思いを守ってくださると言われました。 마음과 생각에 평안함을 주셔요. 心と考えに平安を与えてくださいます。 염려가 떠나가요. 思い煩いが離れていきます。 그 제일 마음과 사단이 공격하는 게 마음 생각이거든요. ですので、サタンが一番攻撃するのは心と 그래서 考えです。 우리가 염려를 기도 제목으로 바꾸면 됩니다. ですので、私たちは思い煩いを祈りを題目として変えればいいということです。 기도할 때 주의할 것이 있습니다. また祈るときには注意しなければいけないことがあります。 하나님의 자녀는 기도할 때요 반드시 응답되기 때문에 주의해서 기도해야 될 게 있거든요. 神様のことを祈るとき必ず答えるために注意して祈らなければいけないことがあります。 내 뜻이 아니라 하나님의 뜻이 이루어지도록 기도해야 돼요. 私の思い通りは神様の御心、御胸を成し遂げられるように祈らなければいけません。 나의 계획이 아니고 하나님의 계획이 이루어져야 돼요. また私の計画ではなく神様のご計画が成し遂げられるように。 그리고 나의 환경이 아닌 하나님의 숨은 계획이 이루어지도록 기도하는 また 것입니다. 私の環境では神様の隠れた計画を探すことができるように。 그리고 원수 갚는 마음이 아닌 용서하는 마음으로. また報酬する心ではなく許す心で。 그래서 우리가 환경 갖고 기도하는 거 아니거든요. ですので私たちは環境を置いて祈るというわけではありません。 그리고 이렇게 용서하는 마음을 갖고 기도하고요. また許す心で祈 그리고 ってくださ 다섯 い。 번째 하나님의 뜻에 순종하는 마음으로요. また神様の御胸に従おうとする心でです。 내가 하나님의 자녀가 맞고 하나님의 응답하시는 게 맞다면 우리가 하나님의 뜻에 순종하는 마음으로 기도해야 됩니다. 私たちは神様の子供であり、また神様の祈りに答えてくださるとしたら、私たちは神様の御胸に従おうとする心で 결국 祈るということです。 주기도문의 내용 아닙니까? これが主の祈りの内容ではないでしょうか。 그리고 기도는 영적인 과학입니다. また祈りというのは霊的な科学です。 다시 말하면 실제라고요.
このことは実体であるということです。 아, 기도 안 하면 이렇게 하나님의 시간표 잘 볼 수 없어요. 祈らなかったら神様の時刻表はわかりません。 기도할 때 그러면 실제로 어떤 일을 합니까? だとしたら祈るとき実際的にどのような働きをする 성령이 일하세요. 聖霊が働かれます。 성령이 일하는 시간이 기도하는 시간이거든요. 聖霊が働かれる時間が祈る時間です。 그러면 성령이 일하시면 반드시 악령들이 결박돼요. 聖霊が働かれ必ず悪霊は縛り上げられます。 이때 누가 동원되느냐? 주의 천사가 동원됩니다. この時誰が動員されるか主の御使いが使わされます。 저는 이 부분을 300% 믿습니다. 私はこの部分を 300% 信じています。 정말 이게 믿어지거든요. 誠にこの部分を信じることができま 그래서 す。 히브리서 1장 14절에 주의 구원받은 후사를 섬기는 종이고요. ですね、ヘブル人でも1章14節救われた使役者に使える 계시록 存在。 8장 3절 4절에 보면 성도가 기도할 때 기도제물 금향로에 담아서 하나님 보좌로 옮긴다 그랬고요. また、黙示録8章3節から4節、信徒の方は祈るときに神様に、持っていく存在であり、 이렇게 이럴 때 이 세 가지가 진행되고 나면 그때부터 눈에 보이는 환경에 변화가 생겨요. このように3つのことは信仰されるんですが、この時から目に見える環境が変化するようになり 그리고 ます。 응답에 사람들도 보내주세요. また、答えとして人を使わせてくださいます。 그래서 우리가 이 눈에 보여지는 증거는요, 눈에 안 보이는 엄청난 영적인 그거에 드러나진 결과입니다. ですね、この目に見えることは目に見えないこの3つのことを通して現れる結果であるということです。 우리 가정이 왜 이렇게 복잡합니까? なぜ私たちの家庭はこれほど複雑でし 왜 ょうか。 직장에 왜 이렇게 막 뭐 정리가 안 됩니까? また、なぜ職場はいろいろ複雑に整理することができないでしょ 하나님의 うか。 나라가 임해야 돼요. 神様の御国を望まなければいけま 자, せ 여기 ん。 5번째 치유인데요. また、5番目、癒しです。 여기 보니까 불치병 암에 대해서 나왔습니다. 見ていますと、不治の病また癌について出てきています。 병이 치유되고 안 되고 이게 문제가 아니고요. これは病気は癒され癒されないが問題ではなく、 이 부분은 굉장한 하나님의 계획이 있는 곳입니다. このような部分は神様のご計画がある部分で 이 す。 부분을 통해서 하나님을 만날 수 있는 그 시간표고요. この部分を通して神様に会うことができる時刻表であり、 하나님의 중요한 계획과 메시지가 들어있는 하나님이 이렇게 허락하신 걸 이렇게 믿고 이렇게 정말 기도하는 비밀을 누리시기 바랍니다. 神様のご計画とメッセージが入っていることを信じ、そして、信仰を持って祈っていかなければいけません。 하나님 감사합니다. 神様に感謝を捧げます。 우리가 복음을 누리는 기도가 회복되도록 우리에게 은혜 주실 줄 믿습니다. 私たちが福音を味わいながら回復することができる私たちに恵まれてくださることを信じます。 모든 흑암이 무너지는 증거를 주실 줄 믿습니다. すべての暗闇を内側から消化を与えてくださることを 이 信じます。 시간에 주의 천사가 동원되는 비밀을 누리도록 하나님의 역사하실 줄 この時 믿습니다. 間、主の御使いが使わされ、消化を味わうことができる神様を働いてください。 감사하며 우리 구주 예수님의 이름으로 기도합니다. 感謝を捧げ、救い主イエスキリストの御名によって捧げました。 아멘.アーメン。